హలో ఫ్రాన్స్, మన మేకలు చూసారా చెట్టుకు నిలబడ్డాయి. ఎందుకంటే మనకు ఇటు సైడు వర్షం తుఫాన్ టైప్లో వర్షం వస్తుంది. పొద్దున్నుంచే ఇట్లనే వస్తుంది ఫ్రెండ్స్. ఇక మేకలు ఇక అవి ఆకలితో ఉండిపోతున్నాయని ఇడిచి పెట్టుకొని వస్తే ఇక ఇట్లా వస్తున్నాయి, తింటలేవు. ఏం చేస్తాం, అంతే ఫ్రెండ్స్. ఇక వర్షంలో కూడా తడవాల్సి వస్తుంది, తడిచి మేపాల్సి వస్తుంది. ఓకే ఫ్రెండ్స్, ఇక అవి మేపాలి. ఇక కొంచెం వేరే దిక్కు కొట్టుకోతాయి. ఇక ఏం చేస్తాం, వర్షం ఇక తడిచినా ఇక మేపాల్సిందే. ఇక పోతున్నాయి. ఇక ఉంటాం. మళ్ళీ ఇంకా వీడియోస్ కావాలంటే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.